안녕하십니까. 올드 홈케어 연구소의 조 실장입니다. 방금 영상 보셨죠? 제가 오늘 고객님 댁에 청소하러 갔다가 이 세탁기가 너무 덜덜거려 가지고 고객님이 새로 사신답니다. 그래서 제가 업어갖고 온 세탁기입니다. 좀 오래돼서 노후화된 세탁기에서 이런 비슷한 증상들이 나오는데요, 이런 증상이 나오는 세탁기를 새 것처럼 쓸 수 있는 비결을 알려드리겠습니다. 자, 그럼 일단 분해부터 시작하겠습니다. 네. 5분 안에 보내주세요. 5분? 5분 안 걸리는데? 그럼 3분. 네, 분해는 다 됐고요. 뭐 가정에서 하실 때 뭐 요 정도까지만 분해를 하시면 됩니다. 더 하실 필요 없고요. 딱 요 정도까지 해주시고, 그 다음에 이 새 것처럼 쓰기 위해서는 어디를 수리를 봐야 될지, 수리를 해야 될지 제가 바로 알려드리겠습니다. 그 덜렁거림, 떨림, 진동의 원인은 뭐냐면 여기 보이시는 요 댐퍼예요. 댐퍼. 이걸 댐퍼라고 하는 부속인데, 이게 오랫동안 쓰다 보면은 이 내부의 부속이 닳아가지고 이게 충격 흡수를 못하는 거죠. 그래서 요 댐퍼가 이제 LG 드럼 세탁기 같은 경우는 3개가 있습니다. 1개, 2개, 3개. 그래서 요것을 일단 분해를 해주시면 됩니다. 그래서 분해를 하려면 요거를 빼야 되겠죠? 똑같아요. 3개가. 자, 빼보겠습니다. 그래서 보시면 이게 좀 빡빡해야 돼요, 이게. 근데 여기 지금 현재 보시면 조금만 힘을 줘도 이렇게 이런 상태예요. 이런 상태. 그래서 이걸 빼서 보시면 여기 안쪽 내부에 보시면 이 부속이 지금 다 마모가 된 겁니다. 댐퍼를 다 뺐어요. 그래서 빼서 보면은 지금 요걸 상태가 이렇게 돼 있죠. 요거는 지금 3개가 다 문제가 있는 상태예요. 그래서 첫 번째는 방법이 뭐가 있냐면, 여기 보시면 이제 댐퍼 그리스라는 그런 제품이 있습니다. 그래서 요걸로 해서 하는 방법이 있고요. 근데 요거는 시중에서 한 25,000원 정도 하는 그런 비용이에요. 근데 요걸 한번 쓰려고 요걸 사기는 조금 그렇죠. 가정에서 양도 되게 많습니다. 이렇게 많아요. 요거 말고 제가 해드릴 수 있는 방법은, 다이소에 가시면 제가 이걸 좀 잘라놓은 건데, 요런 의자 캡입니다. 의자 캡. 요거를 여기 4개에 1,000원이에요. 이런 모양으로 자르는 거예요. 이렇게 잘라서 요거는 필요 없어서 버리고요. 그래서 이렇게 해 놓으시면 되고요. 그 상태에서 요 부속 요거를 이렇게 빼세요. 송곳이나 뭐 일자드랍 같이 좀 뾰족한 걸로 해서 이걸 이렇게 빼서 보셔도 다 닳았죠, 이렇게. 그래서 이제 요거는 마모가 돼서 쓸 수가 없는 거예요. 그래서 요거를 끼시는데, 네, 이렇게 장갑을 빼시고 손으로 요거를 좀 둘둘둘 말아서 이렇게 넣어주세요. 그럼 안쪽에 보시면은 요 사이즈에 맞게끔 여기 안쪽에 홈이 있어요. 홈이 쭉 보이시나요? 홈. 그 홈에 맞춰서 이걸 끼우는 거예요. 끼워서 이렇게 이런 식으로 해서 새끼손가락을 이용을 해서 살살살 넣어주시는 겁니다. 이렇게 넣은 상태에서 새끼손가락을 좀 속에다 이렇게 집어넣어, 깊숙이 집어넣어서 이거를 좀 이렇게 좀 넓혀지게, 이런 식으로 넓히게 이렇게 좀 해서 하신 상태에서 이렇게 됐죠. 그럼 모양이 딱 맞아졌죠. 이 상태에서 여기다가 끼우는 겁니다. 원래대로. 끼울 때는 너무 세게 끼우시면 안 되고, 살살살 자, 다 됐어요. 그래서 지금 보시면은 많이 뻑뻑하죠. 이렇게 좀 부하가 많이 걸리는 듯한 그런 느낌이에요. 그 상태가 되도록 껴주시고요. 다른 것도
똑같이 해서 껴주시면 되는데 제가 미리 작업을 해놨어요. 이렇게. 그래서 이것도 같이 껴보겠습니다. 그런 상태에서 원래대로 요거를 체결을 해주시면 됩니다. 네, 일단 체결은 다 됐습니다. 제가 일단 요거를 전부 다 조립을 새로 해서 제가 이따가 한번 소리를 들려드리고 과연 전과 후가 어떤지 한번 보여드리겠습니다. 자, 어떠세요? 전후가 확연히 다르죠? 아까 전에는 막 두구두구두구 하고 막 그랬는데 지금은 조용하게 돌아가잖아요. 자, 이렇게 한 7년 이상 된 세탁기나 노후화된 세탁기를 이런 식으로 해서 1,000원만 투자하시면 새 것처럼 만들 수 있습니다. 영상이 좋으셨다면 구독과 좋아요 부탁드리고 다음에도 좋은 영상으로 찾아뵙도록 하겠습니다. 감사합니다.